이슈뉴스 마마무 솔라 화이트 윈드 콘셉트 포토 공개 도도한 송키스 윙크 옵센컷 이미지를 클릭하시면 크게 보실 수 있습니다. osen은 김은혜 기자 마마무 솔라의 새 앨범 화이트 윈드 화이트 윈드 콘셉트 포토가 공개됐다. 마마무는 오늘 5일 정오 공식 sns를 통해 아홉 번째 미니앨범 화이트 윈드 콘셉트를 담은 솔라의 무빙 티저 및 개인 콘셉트 포토를 게재했다. 공개된 무빙 티저 속 솔라는 도도하면서도 사랑스러운 매력으로 시선을 사로잡는다. 보도한 표정으로 송키스와 윙크를 날리며 빛나는 비주얼을 자랑했다. 이내 솔라는 카메라를 향해 깊은 눈빛을 발산 이번 앨범의 콘셉트인 포하 이트를 자신만의 분위기로 표현했다. 포 함께 공개된 사진에서 솔라는 상큼 발랄한 매력으로 반전을 선사했다. 오렌지색 티셔츠의 색색깔의 머리핀으로 포인트를 쭉 어러블리한 분위기를 자아냈다. 앞서 공개된 문별에 이어 솔라의 개인 콘셉트 포 포가 공개되며 새 앨범 화이트 윈드의 대한 기대감은 더욱 높아지고 있는 상황이다. 마마무는 1년간 선보인 포시즌 포 컬러 프로젝트의 마지막 컬러인 화이크 를 담은 새 앨범으로 돌아온다. 화 it wind white wind 는 휘인의 상징색인 화이트의 휘인을 뜻하는 화 남 윈드 을 떠한 말로 새하얀 도화지 로 시작한 마마무의 첫 만남부터 지금까지 위 히스토리를 담아낼 예정이다. 한편 마마무는 14일 오후 6시 9번째 미니앨범 화이트 윈드 화이트 윈드 를 발표한다. 슬래시 m is sk im 321 꼴뱅이요 sen.co.kr 사진 rbw 다른 포토 더보기 별표 osen 에서 제공하는 관 연기사입니다.